కొన్ని డబ్ల్యూహెచ్ వర్డ్స్ చూద్దాం మై డియర్ ఫ్రెండ్స్. 10 చూసాం గదా! ఇప్పుడు నెక్స్ట్ వన్ చూడండి. సిన్స్ వెన్. సిన్స్ వెన్ అంటే ఎప్పటి నుండి. తర్వాత వాట్ టైప్ ఆఫ్. వాట్ టైప్ ఆఫ్ అంటే ఏ రకమైన. వాట్ టైప్ ఆఫ్‌ని ఇంకో విధంగా కూడా అనొచ్చు. వాట్ సార్ట్ ఆఫ్. అలాగే వాట్ కైండ్ ఆఫ్. నేను మీకు ఇక్కడ కొంచెం కరెక్షన్స్ ఉన్నాయి. ఏంటంటే కొంతమంది వాట్ టైప్ ఆఫ్‌ని, వాట్ సార్ట్ ఆఫ్‌ని, వాట్ కైండ్ ఆఫ్‌ని ఏమంటారంటే విచ్‌తో యూజ్ చేస్తారు. అంటే విచ్ టైప్ ఆఫ్, విచ్ సార్ట్ ఆఫ్, విచ్ కైండ్ ఆఫ్ అంటారు. అలాగే ఇంకొక విషయం గూడా ఉంది ఇక్కడ. అట్ వాట్ టైమ్ అని ఉంది చూడండి. దాన్ని కూడా విచ్ టైమ్ అంటారు. యాక్చువల్‌గా విచ్ టైమ్ గానీ, విచ్ టైప్ ఆఫ్ కానీ, విచ్ సార్ట్ ఆఫ్ కానీ, విచ్ కైండ్ ఆఫ్ కానీ ఈ వర్డ్స్ లేవు. వాట్ అనాలి మీరు. ఓకే. అట్ వాట్ టైమ్, వాట్ టైప్ ఆఫ్, వాట్ సార్ట్ ఆఫ్, వాట్ కైండ్ ఆఫ్. అలాగే హౌ. తర్వాత హౌ మచ్. హౌ అంటే ఎలా. హౌ మచ్ అంటే ఎంత. మిగతా కూడా కొన్ని వర్డ్స్ ఉన్నాయి. నెక్స్ట్ వీడియోలో చూద్దాం.